Palm Drop Tone General ISI Palm Chia Plata Port Bakramon ISI Steel Look now Dial Chia Attent to Chodra ISI Palm Bakram Lake But Roan Look now Chia Plata Port Bak ISI Palm Group Pram Roy Dolan Nang Ban Chia Tua Nau Sun Lap Sinam Mui Sun Lap Nam Bay Chua Ta Chap Yo Rung Buan Dai Mien Chia Chan Do Chia Tua Sai Sa Pi In Ma Pai Rung Buan Auto Honda Dream ສົດດັບ7 37 រង្វាន់និងរង្វាន់ធំចុងក្រោយរថយន្តFord Ranger សົດດັບ7បាទមួយគ្រឿងយ៉ាងថ្មីស្រឡាំងតែម្ដងបាទនេះគឺជារង្វាន់ដែលក្រុមហ៊ុន ISI Steel បានបាទផ្ដល់ជូនដល់អតិថិជនរបស់ បាទបិសោលើសង្វៀនគុណខ្មែរទាំងជាតិអន្តរជាតិក្រាស់ក្រៃណាស់ចិត្តមករយដងដូចគ្នាក៏គ្មានការរអាញញើតបាទជាមួយដៃគូឡើយមកដល់ពេលនេះបាទជំរួនព្រឹបដូចជាបាទខ្លាចង្គំស្រួចមកបាទមួយមួយលូតដែរដែលវិស័យគុណខ្មែរទទួលស្គាល់បាទទាំងកម្លាំងសុខបាទទាំងការប្រកួតស្នៀតឥឡូវនេះច្រើនច្រើនជឿជាមុនតែ โอ้ยมาดิเซลจับจึงดูลกรุงรุ่นมาเติมตาญากระดาลสะพัดตะมวยเทียดในซาโจลบําใบมาโรงเรียนกระซอลมวยปีรบกิมรวนฉะเวงรบดิเซลบักทุ่มรบกิมรวนคอยกรอยแงะแงะมวยปีกิมรวนโจจับกอจวกติเลิก จะคงมาเด้จะคงมาเด้จำรวนบานมาจะคงดีเซลก็เพียงยิ้มกระโหลกเจ้งแต่จำรวนมันกระโหลกเด้ยกไตสระนี่จวบตอนแต่งงานกระดาษอันตรากุ้มตอดมวยเติมมวยเมาเลยจึงคราวอย่างดีเซลอย่างจำรวนตอดจึงคราวบอดดีเซลออกมาแทน จุดรถฉะเวงตรังมวยปีแจ้งมวยเดียดเวงมวยปีปกปะร่างรบกิมรุนตอดเฉวยทางเดียวซองเฉวยจะไปยิงรบกิมรุนเนี่ยมาเชิงบาดเลี้ยงจะเชิงกราวลึกมาเชิงเดียดรบกิมรุนดีเซลมันจบคมท้ายมาเชิงเดียดกิมรุนกดเชิงกราวจับเชิงบาดดีเซลกดกับเชิงกราว มาเชิงไปได้กราวกดตาม จับถึงทีมวยมีนะบ่าโดยสารทีมวยการกรุ๊ปกรองบ่ยืมมันเซาเจียประเด็นต่างมันมาเนี่ยโดยสารยุ่งเคยทางกีฬาคอยืมมันเซาเจียมีนตำไลพูดพัวไทยก็การเด็กของโม่ทางการเดินจับครัวซาก็มาตอนจังก็การสะพานก็ดาวก็สร้างทางนี้เจ๊ก็แจ้งอ่านครัวเอาไปตอนออกกักคือเราเวลาคอยืมมาจับนู้นได้เจ๊เคยมา อะไรเรื่องสองเพี้ยนเต้าก็คบหายเลยจึงกล้องตัวเนี้ยเรดดีเซลก่อนจึงกล้องบ่าเลี้ยนวยจมวยนั่งกระดับได้กัดเลือดเต็มมุกอะไรนึกกิมรุ่นสันทัวไปกงซองเต้าซองมาเอาเครื่องจวบกุมพลเกาะเลี้ยมันจังเต้เรดดาบ่าดีเซล มกัดใบจ้าวนะบัดแต่ใบรบกวนนะมาส่งเดือดซาวมาตอนไปนี่ดิเซลก่อนอายุหมับมาไม่ใช่น้ำนี่บัดสายสับชนะไม่น่ะบัดแต่เนื้อประกวดจะมวยขมิ้นจะก่อขอรับบ้านโอ้ยมวยเจอกรามไอ้ดิเซลดูลไอ้มันดูลปอกกองกลางกูเนี่ยคือกูเลยพอดมือบอกก็รอใบสายสับมวยชนะ มวยนักการประกวดเชียงมาร้อยดองแต่งประกวดเปียกกองหนึ่งอัดเปียกกองมือตาเจียวเป็นลางโก้มือรูปแต่ผู้เป็นก็ต้องเทียบมาต่อสู้สวาฮับเป็นเต้นมือใส่ปัจจุบันประดานิกาแต่คนมีจุ่มคนไม่ก็เป็นคลายได้มาท่านเอาแต่กระโหลกเธอมาแต่เพียบปันคะแนนใบบานอ้อปัจจุบันตามมาบ่ดีเซลรุ่นเฉาะช่วยตรองเทียบช่วยมวยเดือดเฉาะมวยเดือดก็จะกรอม
ចង់ញ៉ាំបាឌីសែលបាទក៏មិនអាចជាការងារងាយស្រួលដែរគំរាមបានហូបឌីសែលស្រួលស្រួលនោះក៏ត្រូវឆ្លងកាត់បាទឧបសគ្គច្រើនណាស់បាទតើមិនឈប់បែបនេះអ្នកល្មមល្មមមិនអាចទប់ទល់ជាមួយគាត់បានទេគាត់ឆ្វេងបាឌីសែលស្ដាប់មួយទៀតខុសសងទៅវិញមួយជើងមកប៉ះមកតែនៅតែដល់ចូលអត់អាចបង្អាកចង្វាក់ចូលរបស់ឌីសែលបានទេគាត់ឆ្វេងមួយទៀតស្ដាំចូលម្ដងទៀតហើយគាត់ឆ្វេងខែមួយទៀតជំរុញថយថយថយលីបន្ថែមគាត់កាត់គាត់
ឧបត្ថម្ភផ្នែកមុខដោយISI ផាមជាប់ធនជានិរន្តរ៍ISI ផាមជាផលិតផលរបស់ក្រុមហ៊ុន ISI Steel ចាប់ពី600ដុល្លារឡើងទៅនឹងបានឆ្នោតមួយសន្លឹកដើម្បីឈ្មោះទៅសងយករង្វាន់ទាំងនេះបាទ ឯងបុករបស់គីមរួនចាប់ជាប់អាជ្ញាកណ្ដាលបបែកគាត់ជើងក្រោមរបស់គីមរួនល្អមែនទេឌីសែលនៅតែដើរចូលដើរចូលគាត់សងទៅវិញមកជើងចូលចាប់ជង្គង់ស្របគ្នាជង្គង់ពីរជង្គង់របស់ឌីសែលគ្រាកគីមរួនពុកជង្គង់ថែមអូយចាប់បកកែមែនទេចាប់ធ្វើឲ្យគីមរួនពិបាករើសោះខ្លួនមិនចេញមកគាត់តែអាជ្ញាកណ្ដាលចូលអន្តរាគមន៍ក្រោមតែយុទ្ធទេសម្រាប់ឌីសែលរូបនេះបាទចូលគាត់កាត់ជើងក្រោមរបស់គីមរួនល្អ ហើយគាត់ចង់ស៊ូដើរចូលបានបាញ់មិនធ្វើជាខ្ញាក់ជើងទៅពេលដែលគីមរួនគាត់ជើងក្រោមតែមានអីណាឌីសែលនៅតែសម្រុកដើរចូលចាប់គីមរួនជាប់ប្រើជង្គង់បានល្អទៀតនេះគឺជាបញ្ហាធំរបស់គីមរួនហើយទៅពេលនេះដល់ក្រោយយ៉ាងណាចូលគីមរួនផាក់ឆ្វេងគាត់ជើងក្រោមឌីសែលដើរចូលធាក់មួយទៀតជាយាមបេះខ្លាំងខ្លាំងតែឌីសែលមិនឲ្យប្រើឌីសែលចង់ដៃជ្រើមគប់គាត់ឡាំ ដល់ដល់ក្បាលពួរម្ដាយទៀតរបស់ឌីសែលឡមែនតើឡើងលើគាត់មួយទៀតគីមរួនហាក់ដូចជាយឺតហើយតែសងជើងក្រោមបានមកជើងវិញត្រូវប្រមាណស្នៀបជាប់គ្នារបស់ឌីសែលធ្វើឲ្យគីមរួនចង់ទាំងម៉ាស៊ីនម្ដងម្ដងចង់អស់ហើយគីមរួនគីមរួនបុកខ្លាំងពេកពេលខ້ອຍខ້ອຍមើលតែជើងក្រោមរបស់ឌីសែលទេបន្លោះកន្លែងណាស់ទុកកន្លែងនឹងជង្គង់របស់ឌីសែលអូអូយ ลาจ้ามรุ่นนี้มาตดเจียตัวไอ้กิมรุ่นเมียนปัญหาแมนแมนรับตัดไปตะโกนนี่โจตัดเชียงกราวจังครับจังปราบไก่รูดแต่อัดบานทนายเจียอาญากระดาบไปจบทุกตีใบมาวัวจัดคะแนนให้กิมรุ่นเตะใจจังไก่ปะยาวปะยาวลอยบานเช้าให้หนึ่งกดเชียงกราวบาน បាទក្រុមហ៊ុនក្រៅដៃបានល្អក្រុមហ៊ុនមានឱកាសបាទបៃលើត្រង់ត្រង់យ៉ាងណាយ៉ាងណាក៏យកឲ្យគាត់កាត់ក្រៅចោលហើយនឹងធាក់ចោលមិនត្រូវចូលក្រោយជាមួយឌីសែលទេបើចូលក្រោយប្រយ័ត្នឌីសែលធ្វើឲ្យខ្មាក់គេបាទនេះ
ตัดได้กิบรุ่นไงนะฮะโดยจุดปลามันใส่มาลองเต้มาได้หมดรุ่นปลาได้มาลองไปยาวเลยเวงนะมาดีเซลก็มาบ้าเจ้าสิบรุ่นได้ตัดได้ไวแบบนี้มีแต่เทะตัวไปยาวไปยาวนานตรังตรังมาหอบมาลองเพื่อแต่ไตจำพวกนั้นเฮ้ยมาวันที่ปีที่ไปก็ยืมปลาสูดได้แย่กระดาษไป ดีเจอร์บ้านข้อมูลตรงมวยเซลที่ยืมโจ้ข้อมูลตรงมวยดีเซลโจ้จับไปเชิงกราวมาตัวกลุ่มรุ่นตะกรวดตอนสนามเชิงกระบอกดีเซลช่วยมวยเทียบกลุ่มรุ่นตัดปีไปเชิงกราวดีเซลดาวถึงดังดาวโจ้เทียบจับเชิงกระบอกมาตัวใครมาเชิงเทียบเนี่ยกระดาษจับไหมใจไม่ไปเทียบก็กระลาก็ไม่รู้อะไรเลย ก่อนจึงกล่าวว่ากิมรุ่นชี้เยี่ยมเยี่ยมเป็นเดนสำหรับบ้านก่อนจึงกล่าวไอ้นั่นแต่ทัวร์ไอ้ดีเซลเป็นบ้านดีเซลชี้เยี่ยมจังโจจับใครได้กิมรุ่นก็ชี้เยี่ยมพาวุฒิมาจะมาไปยาวยาวแต่อย่างนั้นนั่นแต่มันไอ้เรื่องในการโจจับบอลดีเซลบ้าน หัดนายบอกเรียนใบตะไคร้แบบดาวโจเลียนตักนี่คือเกมรุ่นน้ำน้องดีเซลหัดนายก็จำแต่ตัวไปโอ้ยกระเจิงโอ้ยไอ้ผู้เยี่ยมเกมรุ่นเมื่อวานเราเป็นเดนใหม่เจอกับจานตะลึงมุมเกมระบาดดีเซลแต่ต้องจะเศร้าเพราะว่าใจสมุยชนะรุ่นนี้ปัดปัดเงินไปอย่างฮะไอ้บัตรเต็งสองลาย ไอ้ครบประเภทนังสังกะไซปลอจอบทนเล็กมวยแต่เมียนปีเตาอีกแบบนำปลอจอบเล็กมวยสังกะไซกรงเมย์อย่างละอ้อที่เป็นเส้นเมียนกาจะเนี้ยแสดงรูปเลียดอตึงดับชั้นสำหรับสังกะไซ ISIแล้วนี่ตัวชนะในกาประกวดตะจงกรายเรือสังเวียนตะตอมตะจันแบบ จงกรายเฮ้ยอาซับอาซับเป็นรุ่นสมทบตกปรำนี่มาเฉพาะการตลอดนี่เฮ้ยมันเอาดีเซลบอกจะทำด้วยเจ้หมัดตึกนี่เยอะชนะเยอะใจง่ายอัดเป็นเล็กจะให้มาเด้อเด้อรูอัดตอนเนียนเพียบมันจะปะล้อแต่ชนะเยอะใจเจ้เพราะแท้มาเชื่อมเด็ดเราแท้มาเชื่อมเด็ดมันเติร์กไปง่ายบัดไปง่าย ไปได้สำหรับดีเซลไปได้ใจก็กินรุ่นใหม่ไม่หมดนะแย่ก็ได้ส่งจุดเชียมใจซานไปผีเลือบรรทุกปลาได้มาลองบ้างทงนะทงนะมาอาจจะครูเปิดได้อาจจะครูเปิดช่วยอันตรายก็มาโดยจำผีเลือบรรทุกปลาได้จุดหายปลาเหมือนเงี้ยเชียมโฮกลางเจ้อาจจะครูปันโตโดนจับเตะบ้าน มันตีกันลาเทียบบ้านเทียบหมดเทียบอามันไม่กินรุ่นเพื่อมาลอตามตะกรามเพราะแท้โอ้ยเพราะรับตัวจะจนเอามันแดงตะกรามนี่สนามกินรุ่นเพราะต่อเทียบผ่านจะได้ไหมเนี่ยผ่านจะได้กัดก่อนเชือกรามดีเซลตาโจแต่ตาโจลิโจเติมกินรุ่นเบี้ยจงจะแปรมดีเซลหาไปโดนจีจังออกได้ ตัวรถกินรุ่นมันจะพุ่งไปแต่กินรุ่นต่อมาได้
ลาดไว้ประตูล้วนก้อนบ่มันประตูล้วนเด้มาจุดกลมจังกระดานมุกได้ประตูไปมิงดีเซลฮักโตเจียปัดลองจมือเจ็ดในกลางการตัวเจียจมเนี่ยมาจากไหนเข้ามาแต่นั่นแต่พลังพลานในที่จงเราទី5ហើយសុរិជនជាទីមេត្រីឆ្លងកាត់ការប្រកួតពេញ5ទឹកចៅក្រមទាំង5រូបបានឲ្យបន្ទូឈ្នះចាញ់មិនឯកច្ឆ័ន4-1ដូច្នេះជ័យជម្នះបានទៅលើកីឡាករបង្គោលគីវឌីសែលទុំភ្នំដូរ៉ាគីវបានឌីសែលដែលភ្នំដងរ៉ាក់បានទទួលជ័យជម្នះដោយពិន្ទុបាទ